สวัสดีครับ ผมบ่าวหนองครับ มื้อนี้มาพบพ้อกับบ่าวหนองอีกคือเก่าครับผม มื้อนี้บ่าวหนองมีความฝันของพี่เกสรมาบอกสู่ฟังครับผม ความฝันหรือตัวเลขเป็นความเชื่อส่วนบุคคลนะครับ โปรดใช้วิจารณญาณในการรับชมรับฟังนำ ทุกสิ่งทุกอย่างขึ้นอยู่ที่โชคและดวงครับ บ่มีผู้ใดบอกได้ดอกครับว่าเลขมันสิมาตัวใด พี่เพิ่นบอกสู่ฟัง เพิ่นก็อยากมาเว้าให้เอฟซีฟังนำ เพิ่นบอกว่าแล้วแต่บ่าวหนองสิเอาไปให้เอฟซีฟังเด้อว่าซั่น พี่ก็ฝัน บ่าวหนองก็เลยถามว่าฝันมื้อใด ฝันคืนวันเสาร์ เพิ่นว่า ฝันคืนวันเสาร์ จั่งใดก็เบิ่งไว้ฟังไว้เป็นแค่แนวทาง หรือผู้ใดมีตัวแปรตัวใดอีก นอกเหนือที่พี่เพิ่นให้มา บ่าวหนองยินดีนะครับ ยินดีรับฟังทุกๆคนครับผม เข้ามาคอมเมนต์แปลฝันให้อีกก็ได้ คันถือซะว่าเฮามีส่วนร่วมไปนำกัน เพิ่นฝันเห็นปู่พญานาคครับ เพิ่นฝันเห็นปู่พญานาคองค์สีดำ เพิ่นบอกว่า ในฝันน่ะ เพิ่นขับรถยนต์ของเพิ่นนั่นล่ะ ไปจอดอยู่ริมแม่น้ำ จักพาผู้ใดไปก็บ่ฮู้ล่ะบ่าว แต่ว่ารู้สึกว่ารถที่เอื้อยขับไปนั่น ไปจอดอยู่ริมน้ำ เอื้อยก็เลยไปยืนเบิ่งไอ้แม่น้ำ เบิ่งไปได้สักพัก แม่น้ำนั่นมันวน วน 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 วนไปวนมา อันปู่พญานาคขึ้นมาจากน้ำ ปู่พญานาคน่ะเจ็ดเศียร อุ้ย องค์งามแฮงบ่าวเอ้ย องค์สีดำ เอื้อยเห็นเอื้อยขนลุกเลย เอื้อยเฮ็ดหยังบ่ถืกเลย ขาเอื้อยนี่อ่อนหมด เพิ่นว่า เอื้อยก็นั่งลง พนมมือยกมือไหว้ พอบัดนี้ ปู่ลาวก็เลื้อยขึ้นมา เพิ่นว่า เลื้อยขึ้นมา แล้วก็เศียรปู่น่ะ ช่วงบนปู่น่ะ มาพาดหม่องรถ เพิ่นว่า มาพาดหม่องรถ พอพาดแล้วปุ๊บ ปู่เพิ่นก็ขดบัดนี้ ขด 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 จากองค์ใหญ่ๆ กลายเป็นองค์น้อยๆ เพิ่นว่า จากไอ้พญานาคองค์ใหญ่ กลายเป็นพญานาคองค์น้อย ขด นั่งอยู่ไอ้กระบะท้ายรถ เพิ่นว่าจั่งซี้นะ พอเว้าแล้วปุ๊บ ได้ยินเสียงคือผู้เฒ่าเว้า มานี่ เยิบมาใกล้ๆ เพิ่นว่า เอื้อยก็เลยขยับไปใกล้ๆ พอขยับไปใกล้ๆ ได้สักพัก ปู่เพิ่นก็พ่นน้ำมา ถืกหัวเอื้อย เอื้อยว่า โอ้ย ปู่เอ้ย จั่งแม่นน้ำคือมาเย็นแท้ ว่าซั่น ขอให้ชีวิตหนูชุ่มเย็นคือน้ำเด้อปู่เด้อ ว่าซั่น ปู่เพิ่นก็พ่นน้ำให้ พอเว้าแล้วปุ๊บ เพิ่นก็สะดุ้งตื่นขึ้น เพิ่นก็เลยมาเว้าอันฝันให้สามีเพิ่นฟัง เพิ่นก็ว่า โอ้ย เจ้าฝันดีแฮงเด้ เฒ่าเอ้ย ว่าซั่น บ่แม่นเจ้าสิได้โชคก้อนใหญ่บ่ เพิ่นว่า บัดนี้บ่าวหนองเลยถามว่า พี่มีเลขส่วนตัวเจ้าของอยู่บ่ เลขส่วนตัวพี่บ่มีดอกบ่าว พี่ก็มีแต่ทะเบียนรถนี่ล่ะ เพิ่นว่า บ่าวหนองก็เลยว่า เอาทะเบียนรถก็ทะเบียนรถตั๊ว บ่าวหนองบอกเพิ่นนะ บัดนี้บ่าวหนองก็เลยถามทะเบียนรถเพิ่น ทะเบียนรถเพิ่นนะครับ 4935 4935 อายุพี่เกสรก็ 50 ปีครับ ลาวว่า จักสิแม่นบ่แม่น จักสิเป็นจั่งใดดอกเด้อบ่าวเอ้ย ไปพิจารณาเอา ว่าซั่น แต่ว่าพี่รู้สึกว่าพี่ฝันดีแฮง พี่ก็เลยไปหาซื้อลอตเตอรี่ไว้ก่อนหน้า ว่าซั่น พี่สิไปหาซื้อลอตเตอรี่ไว้ เผื่อได้จักชุดดอก เพิ่นว่าจั่งซี้นะ บัดนี้เพิ่นก็เลยว่า ลองเบิ่งเด้อ ลองพิจารณาเอาเด้อบ่าวเด้อ ว่าซั่น 4935 นี่คือทะเบียนรถพี่เกสรครับ งวดวันที่ 16 เมษา 69 เบิ่งไว้ฟังไว้เป็นแนวทาง มักบ่มักขึ้นอยู่ที่ดุลพินิจครับ ถือถ้าว่าพี่เพิ่นฝันดี แต่ว่าจะถืกหรือบ่ถืกอันนี้ พี่ลาวก็บอกบ่ได้เด้อ ลาวว่า ก็เอาที่สะดวกเจ้าของละกัน ว่าซั่น ลองเบิ่งเด้อ ลองเบิ่ง 4935 ครับ ทะเบียนรถครับ 4935 ลองเบิ่ง ซื้อสองตัวนำ ซื้อสามตัวนำ แตกเอา เอื้อยลาวบอกแตกเอา 493 495 จั่งซี้ก็ได้ 935 ก็เป็นไปได้ เลขงามอยู่นะ 935 493 495 จั่งซี้ก็ได้ เลขงาม เลขงาม ลองเบิ่ง แตกสองโตจับคู่เอานะ 49 43 45 93 94 95 ซื้อเอา แตกสองตัวนำ แตกสามตัวนำ จับคู่เอาเด้อครับเด้อ งวดนี้ครับ มารับโชคไปนำกัน คิดสิ่งใดก็ให้สมหวังดังปรารถนาสุผู้สุคน บ่าวหน่องก็หาแนวทางมาฝากก็อยากให้ทุกคนได้โชคล่ะครับ แต่ว่าสิเป็นจั่งใดก็อีกเรื่องหนึ่งนะครับเนาะ เพราะเราก็บอกบ่ได้กัน มีผู้ใดบอกได้ครับ ผู้ลางคนมันก็ท้าทายปู่ก็มีนะ ท้าทายปู่ ลบหลู่ปู่ก็มี แต่ว่าผู้ใดท้าทายปู่ ผู้ใดลบหลู่ปู่ก็ถือซะว่ามันเป็นบาปของเพิ่นละกัน เพราะว่าปู่ลาวก็บ่แม่นคนที่สิมาให้ผู้ใดลบหลู่ บ่มีผู้ใดให้มาท้าทายนะครับเนาะ ตัวเลขของเพิ่น ของปู่ ผู้ใดฝันเห็นปู่ หรือบ่าวหน่องขอเห็นปู่ โอ้ ขอปู่ ถ้าผู้ใดศรัทธาอยากซื้อก็ซื้อเด้อครับ ถ้าผู้ใดบ่ศรัทธาก็บ่ต้องซื้อครับ ก็แค่นั้น คนเฮาความฝันมันเป็นไปได้เบิดครับ หลายคนฝันเห็นปู่ก็อยากเอามาเว้าสู่บ่าวหน่องฟัง ฝันเห็นหยังก็ซ่างก็อยากเอามาเว้าให้บ่าวหน่องฟัง เพราะว่าหยัง เพราะว่าบ่าวหน่อง เพิ่นเห็นบ่าวหน่องเป็นสะพานบุญ อยากบอกกล่าว บางคนก็บอกว่าบ่ต้องเว้าก็ได้บ่าวหน่อง แค่ว่าขอให้ได้เว้าให้บ่าวหน่องฟัง แค่นี้ก็พอใจละเพิ่นว่า บ่าวหน่องบ่ต้องไปเว้าต่อก็ได้ เลขสิเข้าหรือบ่เข้าก็ซ่าง บ่สนใจเพิ่นว่า ขอแต่ว่าให้ได้เว้าให้บ่าวหน่องฟังนี่ แค่นี้ก็พอใจแล้ว ว่าซั่น คือพี่เกสร เพิ่นก็บ่ได้บอกให้บ่าวหน่องเอามาเว้าลงช่อง แต่เพิ่นบอกว่าแล้วแต่บ่าวหน่องจะพิจารณาเอา แล้วแต่บ่าวหน่องสะดวก บ่าวหน่องก็เลยว่า อ่ะ สะดวกแบบนี้ อยากเอามาเว้าสู่ฟัง บ่าวหน่องก็เลยเอามาเว้าสู่ฟัง ก็ลองเบิ่งครับเด้อ ลองพิจารณาเบิ่ง เลขพี่เกสรครับ ฝันเห็นปู่พญานาคองค์ดำครับ เจ็ดเศียร 4935 นี่คือทะเบียนรถเพิ่น เพิ่นบอกว่าปู่มาขดใส่อันกระบะท้ายรถ แล้วก็อายุของพี่เพิ่นก็ 50 ปี แล้วว่าฝันดีแฮง ปู่พ่นน้ำ ถือซะว่าเป็นน้ำทิพย์ เป็นน้ำมาจากสวรรค์ เฮ็ดให้พี่อาจจะมีโชคใหญ่ก็ได้ มันก็เป็นไปได้เด้ บ่าวหน่องว่าก็บ่แน่เด้ อิหยังมันก็เกิดขึ้นได้เบิด ถึงพี่สิบ่ถืกเลขก็ซ่าง แต่ขอให้ชีวิตพี่ แล้วก็ชีวิตของคนในครอบครัว อยู่สุขสบาย แค่นี้พี่ก็พอใจแล้ว ว่าซั่น จั่งใดก็คอยติดตามคลิปต่อๆไปของบ่าวหน่องนะครับ อย่าลืมนะครับ เลขพี่เกสรครับ 4935 นี่คือทะเบียนรถครับ อายุพี่เพิ่น 50 ปี คิดสิ่งใดก็ให้สมหวังดังปรารถนาสุผู้สุคน ได้จับเงินหมื่น ได้จับเงินแสน ได้จับเงินล้าน งวดวันที่ 16 เมษา และทุกๆงวดนะครับ ให้ได้จับเงินหมื่นทุกๆงวด ได้จับเงินแสนทุกๆงวด ได้จับเงินล้านทุกๆงวดครับ ผู้ใดอยากบูชาพระปู่ แอดไอดีไลน์บ่าวหน่องมาได้ แล้วก็ทักมาสอบถามได้ครับ เอาบ่เอาบ่ว่ากัน แต่ว่าถ้าจะเอาแล้วจองไว้ ก็ให้มาเอานำแหน่ บ่แม่นจองไว้แล้วบ่เอาจั่งซี้ เสียโอกาสคนอื่นเพิ่นจั่งซี้นะครับ ก็ขอให้ทุกคนจงโชคดี ศรัทธามี บารมีเกิด 4935 ทะเบียนรถพี่เกสรครับ ก็ขอให้ทุกคนโชคดี 16 เมษา 69 ก็ขอทุกคนสมหวังดังปรารถนา สวัสดีครับ